وأن إلى ربك المنتهى. وأنه هو أضحك وأبكى. وأنه هو أمات وأحيا. আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। দর্শক, আঁরা সব সময় বিভিন্ন ধরনর অনুষ্ঠান সাজাইবার চেষ্টা গরি। তার ধারাবাহিকতায় আঁর পাশে সবসময় একজন প্রতিভাবান মানুষ বই থাকে। তার ধারাবাহিকতায় আঁর পাশে উগ্গো ছোড ভাই বই থাকি, হাফেজ। এই ছোড ভাইয়রে অনারার সামনে আজি আনিবার হারন অইলদে উনি খুব সুন্দর তেলাওয়াত গরে। বাংলাদেশর মানুষ যদিও বা কিছু সময় আগে এরকম তেলাওয়াত গরিত ন ফাইত্তো, ভালা তেলাওয়াতকারী ন আছিল আঁরাত্তুন। কিন্তু বাংলাদেশত খুব রিসেন্টলি খুব এই সময় ভিতরে এমন এমন মানুষ আছে যারা হাফেজ আছে, যারা খুব সুন্দর তেলাওয়াত গরে, যেই তেলাওয়াতর মান সারা বিশ্বের মধ্যে বাংলাদেশই প্রথম স্থান অধিকার গরি থাকে। এই মাশাআল্লাহ, আঁরা সব সময় কারি অক্কলরে যারা তেলাওয়াত সুন্দর গরে, তারারে অ্যাপ্রিসিয়েট গরি। তার ধারাবাহিকতায় আঁরার পাশে যেই ভাইয়ো বই থাকি, এই ছোড হাফেজ সাব ভাইয়ত্তুন আঁরা আজিয়া তেলাওয়াত হুইন্যুম। আশা গরি অনারাত্তুন গম লাগবো, ভালা লাগবো। চলন আঁরা তেলাওয়াত হুনিবার আগে ওনার একটু পরিচয় অই, উনি হত্তুন এসে জিজ্ঞেস গরি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। وعليكم السلام ورحمة الله وبركاته. সর্বপ্রথম অনর পরিচয়গান আঁরার দর্শকর উদ্দেশ্যে দন। আঁর নাম মোহাম্মদ ইবতিসাম ইব্রাহিম তাহমিদ। আঁর বাফর নাম অইলদে মোহাম্মদ সাইফুল ইসলাম মামুন। আঁর মার নাম অইলদে মোসাম্মৎ হাজিরা বেগম তাহিন। আঁর বাড়ি চন্দনাইশ থানা। দর্শক, আঁরা এতক্ষণ পর্যন্ত ওনার পরিচয় শুননি। অনারা ওনার লাই দোয়া গরিবেন, আল্লাহ যেন ওনার কণ্ঠত বরকত দান গরে। আঁরা এহন ওনাত্তুন উগ্গো তেলাওয়াত শুইন্যুম। অনে আঁরারে দর্শকর উদ্দেশ্যে আঁরারে উগ্গো তেলাওয়াত গরি ফুনন তইলে। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأن سعيه سوف يرى. ثم يجزاه الجزاء الأوفى. وأن إلى ربك المنتهى. وأنه هو أضحك وأبكى. وأنه هو أمات وأحيا. وأنه خلق الزوجين الذكر والأنثى من نطفة إذا تمنى. وأن عليه النشأة الأخرى. وأنه هو أغنى وأقنى. وأنه هو رب الشعرى. وأنه أهلك عادا الأولى. وثمود فما أبقى. وقوم نوح من قبل إنهم كانوا هم أظلم وأطغى. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. মাশাআল্লাহ, আঁরা এতক্ষণ খুব তন্ময় ফুনির অনর তেলাওয়াত, আঁরাত্তুন খুব ভালা লাইগ্যে, আশা গরি দর্শকত্তুন ভালা লাগিব। দর্শক, ছোড হাফেজ সাব ভাইয়রে দোয়া গরিবেন, উনি যেন আরো অনারারে খুব সুন্দর সুন্দর তেলাওয়াত উপহার দিত ফারেন। দর্শক, ভালা থাইবেন, সুস্থ থাইবেন, এই আশা কামনা গরি আগামী পর্বে নতুন হনো অনুষ্ঠান আইবার চেষ্টা গইজ্জুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।